ఇవి 400 ఉంటాయా? మీరు ఎన్నిటితో స్టార్ట్ చేశారు? ఒక 170 తోటి స్టార్ట్ చేసాం. ఎంత పెట్టుబడి పెట్టారు? గట్టిగా మాట్లాడు. పెట్టుబడి అంటే ఇక 70 అయినాక మళ్ళీ 30 కొన్నాము, 2 లక్షలు పెట్టి. అమ్మినా ఒక గొర్రె ఎంత పోతుంది? ఈ గొర్రె ఎలా అయిన తర్వాత అమ్మాలనుకుంటే పోతు బిల్లు అయితే బాగా 6,000 7,000 పోతుంది. ఇక చిన్నపిల్లలు అంటే మామూలుగా ఎట్లా పడితే అట్లా అమ్ముతాం. సంవత్సరానికి ఎన్ని ఈతలు తీస్తుంది? 2 ఈతలు తీస్తుంది. మీకు ఎంత సంవత్సరానికి ఎంత వస్తాయి లాభం? ఇక గొర్రెలు ఉన్నట్లు వస్తాయి, ఎక్కువ ఉంటే లక్షలు వస్తాయి. కొన్ని మా సొంతమే. అంటే ఇప్పుడు 400 కదా, 400 మీరు ఎన్ని అమ్ముతారు, ఎన్ని పెట్టుకుంటారు? ఇవన్నీ అట్లా ఉంటాయి. పెద్ద గొర్రెలు అన్నట్టు దీనిలో పుట్టినాయి. చిన్న చిన్న పోతు పిల్లలు ఒకటి అమ్ముతాము. ఇక కాకపోతే కొన్ని నచ్చని వాడి పిల్లలన్నీ అమ్ముతాము. ఎన్ని అంచనా ప్రకారం అమ్ముతాము. అక్కడ కొన్ని ఇక్కడ 10 అమ్ముతాము, 50. మామూలుగా అయితే సంవత్సరానికి కలిసి ఒక 100 పిల్లలు అమ్ముతాం. 100 పిల్లలు మీకు ఎంత వస్తాయి? ఇంకా 100 పిల్లల కంటే ఒక పిల్ల 7,000 6,000 అన్నా ఇంక వస్తాయి 5-6 లక్షలు. పిల్లలు తీస్తుంది? ఒక్కొక్కటి తీస్తుంది గొర్రె. ఏమన్నా ఒకటి తీస్తాయి, 2 మంచి లాభం ఉంటుంది. పెట్టింది వాటి పిల్లలు 2. ఏం జాతి ఇది? గొర్రెలు కూడా జాతులు ఉంటాయి కదా? మామూలుగా నల్ల జాతి గొర్రెలు అంటే మంచి లాభం ఉంటుంది. ఇలా కొత్తలు పెట్టుకోవాలంటే ఎట్లా? కొత్త వాళ్ళు పెట్టుకోవాలంటే ఎట్లా? కొత్త వాళ్ళు పెట్టుకోవాలనుకుంటే మనం డబ్బులు పెట్టి కొనాలి. ఒకటి ఎంత కొనాలి? పిల్ల దొరుకుతుంది. పిల్ల తల్లి కొనాలనుకుంటే 13,000 పక్క. పిల్ల తల్లి పిల్ల దొరకాలంటే ఉత్త పిల్ల అంటే 3 నెలల పిల్ల. ఇది అమ్మారు కానీ 3 నెలల పిల్ల. ఇది ఇంత పిల్ల ఉంటే 3,000 4,000. ఇంకా కొద్దిగా పెద్దగా ఉంటుంది. 3,000 4,000. 400 ఉంటాయి మొత్తం. కొన్ని ఉన్న దాంట్లో 8,000 9,000 పక్క పడుతుంది రేటు. పొట్టేళ్ళు ఎన్ని తీసుకుంటారు? పొట్టేలు అంటే 400కి ఉన్నాయి కదా, 400కి ఎన్ని పొట్టేళ్ళు? 3-4 పోతులు ఉంటాయి. 3-4 పోతులు. అది ఒక పోతే 20,000 30,000 ఉంటాయి. 20,000 దాకా ఉంటుంది. 25,000. అదేమో 25,000 పక్క. అద్దలు 25,000. 25,000. మీరు ఎక్కడ? సొంతం ఎక్కడ? నారాయణపేట పక్కన అప్రేడ్పల్లి. మీ పేరు? గంగాధర్. విలేజ్ ఎక్కడ? అప్రేడ్పల్లి, నారాయణపేట మండలం, డిస్ట్రిక్ట్ నారాయణపేట. ఇక్కడ నుంచి ఇక్కడ ఉన్ని పోదా? అది ఉన్ని తీస్తారా మీరు? ఉన్ని తీసే గొర్రెలు కావు. ఉన్ని అవే ఊసిపోతాయి. కొద్దిగా లామ్ అయినట్టు వానాకాలం పోయి మళ్ళీ ఎండాకాలం వచ్చేవరకు వాన లామ్ అయితే గొర్రెలు మళ్ళీ అట్లయితే అట్లున్న గొర్రె అట్లయితుంది. ఉన్ని అదే ఊసిపోతుంది. ఏం తీయరు అయితే? ఉన్ని ఏం తీయరు. ఉన్ని ఏం తీయం. వాటి అవే అంతకు అవే ఊసిపోతాయి.